그 모든 것이 한 개의 촛불 앞이었다. 박설희. 붓과 펜을 닮았다. 새의 부리와도 비슷하다. 상부의 끝에서 불꽃이 켜진 것은 꽃과 닮았다. 불 중에서 순한 불이다. 몸통과 심지가 가진 것의 전부. 성경과 불경과 코란을 비추던 성스러운 불이다. 손바닥이 촛불을 감싸고 있지만 몸을 덮이는 게 아니라 마음을 덮인다. 그 모든 것이 한 개의 촛불 앞이었다. 음산한 숲, 얼어붙은 길, 도시의 카페. 소크라테스의 책상 위에서 몽테뉴, 칸트, 소로, 바실라르의 책상 위에서 프랑스 혁명의 전야에도 촛불은 타올랐다. 누구나 촛불을 들수 있다. 광장에서 그것은 한꺼번에 개화한다. 눈 덮인 들판, 구불거리는 도로, 발이 빠지는 진창, 어떤 길을 걸어왔든 촛불을 들고 촛불이 되어 결기 어린 심지를 지닌 반투명의 얼굴. 그 모든 것이 한 개의 촛불 앞이었다. 몸을 관통하는 심지 하나. 심장에 불을 꺼낸다. 어두운 광장에 뜨거운 별 도달한다.